আর ইটা কিতা? ইটা লাল গুরের। স্লাশ। ওই। হ্যাঁ? Slash drinks. Drinks? হয়। মজা নি? যে খাইয়া দাও। ঠান্ডা মাঝে গুজা খাইতাম ভাই, আগলা দিন আর বই যায়। আগে তো ঠান্ডা গরম করি দেওয়া যাইব নি? জি না, তো গরমের সিস্টেম নাই, পানি হয়ে যাবে গরম করে। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো প্রিয় ভিউয়ার্স, আজকে আমরা যাইমু, আসলে কই যাইমু, বাট যেনো যাই একবার যাইমু, তো লগে থাকবা, আমরার ভিডিও সম্পূর্ণ দেখবা। আর অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করে bell icon press করতে ভুলবা না। আর অবশ্যই ভিডিও মধ্যে লাইক করবা, কমেন্টসে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর আমরা এখন থাকি ব্লগগুলো আইব ডেইলি ব্লগ চলাকান, তো লগে থাকউক্কা, আর থাকউক্কা। সো, আর বন্ধু, কিতা অবস্থা, ভালা নি তোমার? সো, আসসালামু আলাইকুম ভিউয়ার্স সকল, ভালা আছইন নি সব? তো বাক্কা না, বাক্কা দিন নায়, ও কয়দিন আগে গেছি আমরা কই না নি? আয়, আয়। অসুস্থ আছলাম খুব বেশি, তো 3-4 দিন গ্যাপ অই গেছে। আমরা যাইরাম এক জাগাত ব্লগও, দোয়া করবা আমরার লাগি, সবসময় আমরা সুস্থ থাকতাম আর আপনারারে নতুন নতুন ব্লগ দিতাম। সো, দেখউক্কা, লগে থাকউক্কা। ভিউয়ার্স। ভিউয়ার্স সকল, ঠান্ডা আইছে। সুজা চাইবা, চাইছ না, ওরা ভাই। বাইকো উঠলে ঠান্ডা লাগে, আর নাইলে ঠান্ডা লাগে না। সো, ভিউয়ার্স, আমরা এখন যাওয়ার পথে, মানে, ইয়া নাস্তা টাস্তা করমু। নাস্তা টাস্তা করিয়া বাদে এসে আবার যাইমু, আপনারারে দেখাইমু। আর কিতা, ইনো দেখলাম একটা সুন্দর একটা রেস্টুরেন্ট। ঠান্ডা কেমন লাগছে রে বল? ঠান্ডা তো মোটামুটি। ও শীতর জ্যাকেট, জাম্পার উম্পার পিন্দিয়া ইনো ঠান্ডা লাগছে। তে আর আমি কই যাইতাম? আমি তো ভিতরে থাকি গেঞ্জিও পিন্দিছি না। যাইতে সময় ব্লেড খুলি দিবা। কিতা আছে ভাই, আপনার এনে খাইবার ওটা সবটা আছে নি? জুস বাদে আর সব আছে ভাই। তা খালি ওই জুস বাদে নি? কিতা কিতা আছে? আছে, তান্দুরি চিকেন আছে, ফ্রেঞ্চ ফ্রাই আছে, সিঙ্গারা আছে, সমোসা আছে, নুডলস আছে, চানা আছে, পরোটা আছে। ডিজিটাল মেশিনের চা আছে। আর ইটা কিতা? ইটা লাল গুরের। স্লাশ। ওই। হ্যাঁ? Slash drinks. Drinks? হয়। মজা নি? যে খাইয়া দাও আমার। খালি লাল নি, তার কোনো কালার নাই নি? আর কালার আছে, শেষ হয়ে গেছে। লন্ডন থেকে আইতে আইতে আর তুমি কিতা দি বানাও? Flavour, strawberry flavour. কত করি তা, কিতা? 50 টাকা গ্লাস। তো দাম নি ভাই। ওই। কিতা খাইতে? ও তো নাস্তা করিলি মনে হয়। না, না, নাস্তা করিলি। কিছু খাইয়া বাদে এসে আমরা বাদে 22 টাকা গেলাম কি বলা। আর ও জুস ওটা, ওটা সুন্দর লাগছে, খাইলাম মানে। জুস তো খাইলাম নাই। খাইব না শীঘ্রই। লাল, তা বুঝি স্ট্রবেরি। ঠান্ডা আছে। ঠান্ডা মাঝে গুজা খাইতে পারে, আগলা দিন আর বই যায়। জি না ভাই, তো ঠান্ডা। গরম করে দেওয়া যাইব নি? জি না, তো গরমের সিস্টেম নাই, পানি হয়ে যাবে গরম। আইসক্রিম নি, আইসক্রিম। জি, ice cream. Ice cream. এগুলো জুস বানাই দেওয়া যাইতো না। তো যে লাগানি, ও লাগানি, দেখা যায়, জুসের মতো। আর কিতা আছে? ফাস্ট ফুড আর কিতা আছে? ফাস্ট ফুড তো ভাই, ও আছে ওখানে। সমোসা। এটা সমস্যা নাই। তো আপনারা আইবা ন? এগুলোর নাম কিতা বলতে পারবেন? জি ফুড। জি ফুড, জি ফুড আইবা। এয়ারপোর্ট যখন আপনারা বাইশটিল্লা বাই যাইবা, বাইশটিল্লা বাই যাওয়ার পরে জি ফুড আপনারা আইবা, আইয়া খাইয়া লামিয়া, ও তা এনজয় করিয়া যাইবা। বন্ধু, তুমি কিতা খাইতায়? দেখি। কিতা খাইতায়? ও তো খাইলে মনে হতা। তার জুস কত করিবা ভাই? 50 টাকা গ্লাস। গ্লাস। আপনারা সব আইবা না খাইবা। এয়ারপোর্ট আইলেও না আপনারা খাইবা। এক গ্লাস ট্রাই করে দেবো বাদে, খাইলে ভালা লাগলে খাইবা না। একটা দুইটা বানাই দিলে সমস্যা নাই। একটা দুইটা। ঠান্ডা। আর ইনোর যেগুলা আপনারা দেখতা পাররা, ছাত্তাগুলা খুব সুন্দর লাগের দেখিয়ার। এই বিল্ডিং কিতা বা? এটা আপনার হোটেল। একটা রেস্টুরেন্ট, ভিতরে রেস্টুরেন্ট। লাঞ্চের খাবার দাবার হয়। তো ভিউয়ার্স, খুব সুন্দর কালার, লাল কালার। আর একটা প্রাইভেটে যখন উঠের দিকে খুব সুন্দর লাগে। ছাত্তির কালার লাখান, সেম ছাত্তির কালার। ছাত্তির লগে কিন্তু কালার ম্যাচিং অইছে না নি? ছাত্তির colour matching plus আমার শুর লগেও ম্যাচিং। দেখতা পাররা আপনারা। জুতা আর আইসক্রিমে ম্যাচিং অই গেছে। হোসান গের, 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 গের। যে ওই যে গের, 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 আইসক্রিম গের। আরাফাতরে আনা দরকার আছলো। ঠিক আছে। তো আইসক্রিম খাইয়া কও, তোমার কিলান লাগের? আমি খাইছি না, তুমি খাইলে। এই আমারটা কালার এক জাত কেনে? দুই নম্বর এক জাতি। কিলান লাগের? দিবরা দেখা যা দোস্ত। হ্যাঁ? দিবরা দেখা। হ্যাঁ। তোর এক ভাই লাল দেখা যার রে ভাই, লাল টকটকা। হ্যাঁ। তে কালার মারা মনে হয়। হ্যাঁ। হাফ অই গেছে, হাফ। গরম, মানে গলা গরম কররাম, গলা গরম করিয়া বাদে এসে আমরা যাইমু গিয়া ইনতা গিয়া। আমার কিন্তু আলু খাইতে সত্যি কথা জান যে ভালা লাগে। বারো ইসলাম ওই যাওয়ার উদ্দেশ্যে, এবার ইচ্ছা হলো। তো রেস্টুরেন্টটা ভালো লাগলা, ভালো লাগছে। না, আমরা গুড়র চা খাইরাম, পাবলিক প্লেসো বইয়া। গুড়র চা। খুব বেশি গরম লাগের আমার, এর লাগি বেশি গরম, খুব বেশি ঠান্ডা লাগের আমার, এর লাগি গুড়র চা খাইরাম। তাই যে মুচকি হাসি মাররা। বলা। সুন্দর লাগে না নি? হয়, খুব সুন্দর লাগে। যাও, যাও, গের, গের, গের। আর আমার গের, গের। আচ্ছা যাও, আজকে বেলা ভিডিও অনো এন্ডিং। ভালা থাকো, সুস্থ থাকো, আর অবশ্যই চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। আর কি বাজার আইলে গুড়র চা খাইবা। হয়, আর like, comment, share অবশ্যই। ভালা থাকো, দেখা হইব next blog, next topic. আল্লাহ হাফেজ, আসসালামু আলাইকুম। গের, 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 গের।